హాయ్ మేము మీ గంటా బ్రదర్స్. మీరు మన ఛానల్కి రావడం ఫస్ట్ టైం అయితే వెంటనే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. లేదంటే నేను పెట్టే ప్రతి వీడియో మీరు మిస్ అయ్యే ఛాన్స్ అయితే ఉంది. మీ దగ్గర ఉన్న ట్రాక్టర్లు కానీ ట్రాక్టర్ ట్రాలీలు కానీ వ్యవసాయానికి సంబంధించిన ఎలాంటి పరికరాలైనా సరే మీరు అమ్మాలనుకుంటే మన ఛానల్ యొక్క వాట్సాప్ నెంబర్కి అయితే మీరు ఫోటోలు వీడియోలు అయితే పంపించండి. ఇంకా మనం ఈ వీడియోలో ఉన్న బండి గురించి అయితే మాట్లాడుకుందాం. ఈ బండి వచ్చేసి మన సబ్స్క్రైబర్ పంపించారండి అమ్మ పెట్టమని. ఈ బండి మోడల్ వచ్చేసి 2018 మోడల్ మహేంద్ర 575 DA. ఈ బండి రేట్ వచ్చేసి 5,20,000 చెప్తున్నారు. బండి 2 సంవత్సరాల మోడల్ పడినా కానీ 600 గంటలే తిరిగిందండి బండి అయితే ఎక్కడా నలగలేదు, ఒరిజినాలిటీగా ఉంది బండి. సీట్ టైర్లతో ఉన్నదండి. ఫ్రంట్ టైర్లు 60% ఉంటాయి, బ్యాక్ టైర్లు 50% అయితే ఉంటాయండి. సింగిల్ ఆర్సీ అండి, ఇచ్ అటాచ్మెంట్ అయితే లేదు. బండి సింగిల్ ఆర్సీ ఇచ్ అటాచ్మెంట్ అయితే లేదు. బండి అయితే మన ద్వారానే ఉందండి. మన నెంబర్కి మీరు కాల్ చేస్తే నేనైతే బండి గురించి ఫుల్ డీటెయిల్స్ అయితే చెప్తాను. బండి ఇంజిన్ అండ్ గేర్ బాక్స్ గురించి మనం ఏం మాట్లాడుకుంటామండి. బండి 600 గంటలే తిరిగింది. బండి షోరూమ్ మెయింటెనెన్స్ బండి అని చెప్పుకోవచ్చు మనమైతే. బండి ఎక్కడ కూడా ఓపెన్ అయినట్లయితే లేదు. అంతా కూడా సీల్ సిట్టింగ్స్ తోటి ఉంది. బండికి ఇచ్చి అయితే మాత్రం ఎవరంటే ఓన్లీ బండికున్న హైడ్రాలిక్ బదులతో అయితే బండి ఇస్తారు. ఈ బండి వచ్చేసి పబ్లిక్ వెహికల్ అండి, ఓన్ వెహికల్ అయితే కాదు. పబ్లిక్ నెంబర్ ప్లేట్ ఉన్న వెహికల్ ఇది. ఈ బండి ఇన్సూరెన్స్ వచ్చేసి 22/11/2020 తోటి అయితే అయిపోతుంది. ఈ బండి ఒకవేళ మీకు తీసుకోవడానికి ఇంట్రెస్ట్ ఉంటే కనుక డైరెక్ట్ మన ఛానల్ యొక్క నెంబర్కి అయితే మీరు కాల్ చేయొచ్చు. మన దగ్గరే ఉన్నదండి బండిది. ఇంకా ఈ బండి గురించి ఫుల్ డీటెయిల్స్ అయితే మీకు చెప్పడం జరిగింది ఈ వీడియోలో. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. మర్చిపోకుండా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. ఎందుకంటే మీరు నన్ను సపోర్ట్ చేసి కొద్దీ ఎలాంటి ట్రాక్టర్ వీడియోలు అయితే మరిన్ని చేయగలను. ఇంకా మీ దగ్గర ఉన్న ట్రాక్టర్లు కానీ ట్రాక్టర్ ట్రాలీలు కానీ వ్యవసాయానికి సంబంధించిన ఎటువంటి పరికరాలైనా సరే మీరు అమ్మాలనుకుంటే మన ఛానల్ యొక్క వాట్సాప్ నెంబర్కి అయితే మీరు పంపించండి.